အားလုံးပဲမင်္ဂလာပါခင်မန္တာတိတ်မတ်ချန်နေရနေပြန်လည်ကြိုဆိုပါရစေ။တိုင်ဝတ္ထုဇာလံကောင်းတွေကိုတင်ဆက်ပေးနေတဲ့ကျမတို့ခင်မန္တာတိတ်မတ်ချန်နေရနေဒီနေ့မှတင်ဆက်ပေးမှာကတော့စာရေးဆရာရဲမန်အောင်ရဲ့တိုင်းလောကအရှုပ်တော်ပုံဇာလံအပိုင်း၈ပဲဖြစ်ပါတယ်။ဇာလံကိုအခုပဲတင်ဆက်ပေးလိုက်ပါပြီ။နားစင်ကြည့်ပါနော်။ရှကင်ကသခင်ကြီးဝူချီကန်ဟာကိစ္စတစ်ခုဆောင်ရွက်ရမှာဘယ်သောအခါမှစိတ်လက်မှန်ပါနဲ့အလောတကြီးပြုမှုလေးမရှိခဲ့ပေမယ့်အခုဖန်တင်းလုံတဲ့ကိစ္စမှာသွေးစုနေရကြောင်းအချိန်ယူစဉ်းစားခြင်းမပြုဘဲအလောတကြီးပြုမှုဆောင်ရွက်ခဲ့ခြင်းဟာအလုံးမေမှားရွတ်နဲ့လောရက်တစ်ခုဖြစ်ကြောင်းမိမိကိုယ်ကိုမိမိပြန်သုံးသပ်မိပါတယ်။သူဟာဒေါသပြင်းထန်စွာထွက်ပြီးဖန်တင်းလုံကိုအမြန်တုတ်တင်ရှင်းလင်းတက်ဖြတ်ဖို့ကြိုးစားမိပါတယ်။ဖန်ကျလုံတယောက်တည်ဆုံသွားခဲ့ရင်နောက်ပိုင်းဖြစ်ပေါ်လာမယ့်ကိစ္စတွေကိုလည်းမိမိရဲ့ဩဇာအရှိန်အဝါသုံးပြီးတော့နိုင်နိုင်နှင်းနှင်းပင်ကန်တွယ်နိုင်လိမ့်မယ်လို့ထင်မှတ်ထားခဲ့မိပါတယ်။အခုတော့မိမိချမှတ်တာတွေလဲချော်ခဲ့ပြီးတော့ဖန်ကျလုံကတည်ဆုံခြင်းမရှိရကြောင်းရှိတ်ဆက်ပြီးတော့ပြန်ချန်တဲ့တိုက်ပွဲတွေမလွဲလီပဲစင်နွှဲရတော့မှဖြစ်ကြောင်းသိရှိလိုက်ရပါတယ်။အမှန်စစ်စစ်ကတော့သူ့ရဲ့ကိုယ်ရည်နှောင်းနှစ်ဦးဖြစ်တဲ့ဟိုဆန်းနဲ့ယူထန်းတို့နှစ်ဦးဟာဖန်ကျလုံကိုတုတ်တင်မှုကြိုးစားရမှာအောင်မြင်မှုရှိခဲ့တာကိုဟူချီကန်တယောက်အပြစ်မတင်လို့ပါ။အဲ့လိုအလောတကြီးလှောက်ရှားပြုမှုဆုံးဖြတ်ကြတယ်။ထမတ်ထားတဲ့အတိုင်းပြတ်မလာတတ်ပေချော့ချော့တိမ်မမှုကိုဖြစ်ပေါ်တတ်ကြောင်းကိုဒူးစရိုက်လောကမှာဝါရင်ကန်းချုပ်တူဖြစ်တဲ့ဟူချီကန်ဟာသိရှိပြီးဖြစ်ပါတယ်။ရိုချန်ရဲ့လက်နက်ပုံတွေကြောင့်ဖန်ကျလုံရဲ့ဥယျာတော်ဖြစ်သူဖန်ကျင်းအောင်တေဆုံးရခြင်းကမရွေထားတဲ့မထမတ်တဲ့အဖြစ်ပြက်တစ်ခုပဲဖြစ်ပါတယ်။အခုနက်လီအာမခံအဖွဲ့ကပို့ဆောင်ပေးလိုက်ခြင်းဖြင့်ရောက်ရှိလာတဲ့အသက်မပါတဲ့ရှုပ်လောင်းနေဖြစ်တဲ့ကြေးစားတိုင်းသမားနှစ်ဦးကိုဖန်တန်းလုံကိုအမြန်ဆုံးအသေးသက်ဖို့အမိန့်ပေးခဲ့ခြင်းဟာဝူချီကန်အတွက်ကြီးမားတဲ့ဒုတိယအကြိမ်မြောက်အမားကြီးတစ်ခုပဲဖြစ်ပါတယ်။အမားနှစ်ခုကိုကြီးကျယ်စွာဇက်တိုက်ပြုခဲ့ပြီးတဲ့နောက်ဝူချီကန်ဟာအဲ့လိုတည့်တပြတ်လင်းမြန်စွာဆုံးဖြတ်တိုက်ခိုက်နိုင်ခြင်းမပြုတော့ပဲကောင်းအီးနဲ့အကွက်ချတုံးကကြံစီလှုပ်ဆောင်ပြီးဆက်လက်ရှင်လန်တိုက်ခိုက်မယ်လို့ဆုံးဖြတ်ချက်ချလိုက်ပါတယ်။သူဟာမထင်မှတ်ပေနန်စီမိန်ဆိုတဲ့ဖန်ကျလုံနဲ့လက်ထက်မဲ့မိန်းကလေးကိုနှစ်နှစ်ချက်ချိုင်ဆွဲလန်းခဲ့မိပါတယ်။ဒါပေမဲ့အခုချိန်မှာဟူချီကန်ကအဲ့ဒီစိတ်တွေပျောက်ကွယ်သွားပြီဖြစ်ပါတယ်။လောလောဆယ်မှာမိမိဟာအဲ့ဒီကိစ္စတွေနဲ့ပတ်သက်ပြီးတော့များစွာဦးစားပေးရမယ့်ကိစ္စတွေရှိလာပါတယ်။မထင်မှတ်ပဲပြုလုပ်မိရဲ့မိမိအမားတွေအတွက်မိမိရဲ့နေရာမိမိရာထူးမပြုတ်ကြရင်းနဲ့မိမိရဲ့အဖွဲစီတည်မြဲရေးတို့ဟာအလုံးမအရေးကြီးတဲ့ကိစ္စရပ်တွေဖြစ်တာကိုသိရှိလာတာကြောင့်နန်စီမိန်ပေါ်ချစ်ခင်ဆွဲလန်းနေမိရဲ့စိတ်တွေပျောက်ွယ်သွားခြင်းဖြစ်မယ်လို့ဟူချီကန်ကောင်းစွာသဘောပေါက်မိပါတယ်။ဟူချီကန်တပြင်းတစ်ချက်ဆောက်လိုက်ပါတယ်။အဲ့နောက်အရက်အိုးကိုဆွဲယူပြီးနောက်ထပ်အရက်တစ်ခွက်များအပြည့်ငဲ့ချင်လိုက်ပါတယ်။အဲဒီနောက်မိမိရှေ့ဆက်လန်းရမယ့်ခြေလန်းနေတဲ့အစီအစဉ်တွေကိုခေါင်းထဲမှာအကွက်ချပြီးစဉ်းစားနေပါတယ်။အဲဒီလိုစဉ်းစားနေရင်ပင်သူ့ရဲ့ရမက်စီကအောင်ငင်းဖြစ်သွားတာကိုခံစားလိုက်ရပါတယ်။တချိန်ကဝူချီကန်ဟာတိုင်းပညာကိုမှန်မှန်ပင်လေ့ကျင့်ခဲ့ပါတယ်။နန်စီမိန်နဲ့တွေ့ပြီးတဲ့နောက်ပိုင်းမှာဝူချီကန်ဟာတိုင်းပညာလေ့ကျင့်တဲ့အချိန်တွေကိုနန်စီမိန်အတွက်အသုံးချခဲ့ပါတယ်။အသက်အတော်ကြီးလာလို့ပုံမှန်လေ့ကျင့်မှုတွေပြက်ကွက်ခဲ့တာကြောင့်အခုလိုဖြစ်ရခြင်းလို့ဦးချီကန်ကတွေးမိပါတယ်။ချက်ချင်းပဲဦးချီကန်ကထိုင်းချလိုက်ပြီးအတွင်းရောက်ခန္ဓာကိုယ်လေးကိုလှည့်ပတ်စည်းဝင်စေလိုက်ပါတယ်။ချက်ချင်းပဲပုံတွေးတဲ့အားလမ်းတစ်ခုဟာသူ့ရဲ့ခန္ဓာကိုယ်မှာလှည့်ပတ်စည်းစင်နေပါတယ်။ဒါပေမဲ့လှည့်ပတ်စည်းစင်နေတဲ့အားလမ်းတွေဟာအခုလိုမြန်ဆန်စွာလှည့်ပတ်စည်းစင်ခြင်းမျိုးမဟုတ်ဘဲနှေးကွေးလေးလံနေတယ်လို့ဦးချီကန်ကထင်မှတ်မိပါတယ်။ဦးချီကန်ကထိုင်ရာကပြန်ချလိုက်ပါတယ်။သူဟာတိုင်းပညာမှန်မှန်လေ့ကျင့်တော့မယ်လို့စိတ်ထဲမှာကြိတ်ပြီးတော့ပိုင်းပြန်လိုက်ပါတယ်။တိုင်းမေလောလောဆယ်အတွက်အရေးကြီးဆုံးကတော့မိမိဟာစံစီသမျှရှုံးနေပြီးနက်လီအဖွဲကိုအညံ့ကန်ကန့်လန့်ချက်မပြုတော့ရေးပဲဖြစ်ပါတယ်။အမှန်စစ်အပြင်ဒါသခင်လေးဖန်ချန်းလောင်ဟာလူကြီးရှင်နဲ့လူကြီးတို့ရဲ့အကာအကွယ်ကိုမရရှိပါကအကာအကွယ်မဲ့ဖြစ်တော့လင်းမြန်စွာနှိမ်နှင်းခံရမှာဖြစ်ပါတယ်။တိုင်မဲအခုလောလောဆယ်အပြင်ဖန်ကျန်းလုံဟာတိုင်းပညာချက်မြက်ပြီးတော့အင်အားကောင်းတဲ့နက်လီအာမခံပို့ဆောင်ရေးအဖွဲ့ရဲ့အကူအညီကိုရရှိနေရပါဒါကြောင့်ပဲသူကနက်လီအာမခံအဖွဲ့ကလုံးဝမရှိမိနိုင်တဲ့နီးပရိယေကိုအသုံးပြုကာ AACC အကွက်ချကျန်းစီကအငိုက်ဖမ်းပြီးတော့တိုက်ခိုက်ရမယ်လို့သဘောပေါက်လိုက်မိပါတယ်အဲ့လိုပြုလုပ်ဖို့ဂျားခန့်အဖွဲ့တစ်ဖက်လိုအပ်ပါတယ်ဝူချီကန်ကလက်ရှိရရှိထားတဲ့အကျန်စီကိုအသုံးချဖို့အတွက်
อาจารย์ต่อสู้จ้ากันอภัยทุกข์กูยืดเชื่อบุเส้นทางการเวรในไล่ไปอาจารย์จะเอาสนานีปีมาอุจิเกย์ยันนะฮะเวรละตัวไปไอ้หน้าตัวจะวิบวับมาสิเลยงวยมังลีก็ตีกันก็ตัวเย่กูยันน้อหูสังก์ก็คอยอยู่ไล่ไปหูสังก์ชัดเจนไม่ยอมสิเลยหูสังก์ไม่ใช่บาดเกินจีเต้นต่อเรื่องที่อากูจังกวนนี่ก็ละลายแต่จะอภัยกังสังก์ก็ชัดเจนขอเรื่องเปลี่ยนกายก้าวมาไปเกินจี หัวสังก์ชัดเจนไม่ชอบก็ตัวไปแต่จะเอาไปสู้ระหะจังกันนี่มาช่วยเลี้ยงกันยังกูยี่เป็นมูเน่เจ้ากูยิ่งตานี่หลังก็สร้างไว้นี่กูเอาเช่นนี้ไม่ยอมตายกันเอาไปสิทธิ์คุ้มเฉพาะเลยไอ้ที่เอาไปมาตายเป็นยาทำยาเด็ดตายแต่มารีเอาเช่นไม่ยอมเสียหัวใจกันนี่เนี่ยจ้ากันเอาไปทุกเพื่อเพื่อต้องจับบุแล้วบีคอยอยู่เลยใช่ไหมเฉพาะเลยตัวเองอาจารย์เสียจะทำเขาเปล่า ตัวลุยเนี่ยลุจิเชนโกน่าจะใจแข็งมือลงมาไม่พิโรบีใส่เปียและชาวไลบีโลที่ยังละอ่อนเราชาวมุริอาลงอยู่เช็ดใจไปอ่อนยิ่งนี่ไล่ไปจะพักก็ลงมาไม่เจ็บมาใจเลยเชียงยาวจะมาไปแต่จังไก่ก็ตั้งแต่มาริโกต้องอยู่ไปอ่อนแต่เรื่องจังใจแข็งไม่รู้จังสีท่าจะไม่เปียไปแต่เขียนจีวูจิกันอ่ะตีชาจังน่าสว่าเส้นสาส่งเปียไปมาสาดเอาเข้ามาโกชาวแลนต่อไล่ไป ไอ้ที่มาจันลุต้องยังหาเลยสาดเอาปีสิเนี่ยวิบเฉยไปหูจีกันอ่ะมาทายดีไปสบายใจมาจะไล่ไปไอ้หน้าตัวเย่ตัวจ้าก็ทบพอเบียวใจมันนับยังยังดีใจจะดูขี้ใช่ไหมห้องเป็นเนี่ยมีเรื่องตัวมาตัวเล็กสาวอันนั้นอยู่แป๊บเดียวตัดแต่ไปที่ก็เสียงเสียชื่ออะไรก็อภิษฎสิ่งเดียวท้าวหูจับบังอ่ะยังมองจังไล่ไปตัวก็คือเหลือเพียงสาจีขี้ชอบจอมากแต่พอจะบอกไม่ยาว ที่เราเช่นที่เราเนี่ยมาเขาเป็นเอกขี้จ้าเมื่อสุราแต่มาเข้าเนี่ยจุเรนอ่ะมาเข้าบุจะน่าสงสัยบีบีตัวตัวมาพี่ไหมมันแนบพี่ไหมตัวจ้าไหมหูที่กันอ่ะทำแบบย้อนสุไลเจก้าอ่ะพ่อหูจะมองอ่ะปลุกมาพี่ไหมย้อนเราไปหูที่กันเห็นยันนาโกตาเงยใส่จีนีไปหูที่กันอ่ะตัวเอกก็พี่ตัวเป็กก็เลยบีอันใจไปบ้าบ้าพี่ยังพี่อะไรไปที่เราก็ว่าจะขายอะไรกี่วะหูที่กันอ่ะพี่อะไรไป อ่ะพ่อวุจามังอ่ะปลุกมาไม่สู้เราไปกังกูตาสักหนึ่งยิ่งพี่อะไรไปแต่ว่าวุจิกันเดียวเชื่อเรื่องการเงินสาเด่นที่ทำไปเยอะเช่นอาซาบีวุจิกันเห็นสมบัติจริงก็ลงว่ากันเงินจะไม่ใช่ไปอันนี้แหละไล่หน้าสาวยาจะตุบเฉพาะวุจิกันอ่ะกูยันโดโฮซันบักกูเล่ไล่ไปไม่เล่ไล่ใครอ่ะไหมไม่ยังมาเอาใจยังพี่อ๋อกันกูอยากต้องยังอ่ะเอาลองไล่ใครอ่ะไหม หูจีกันยังสก้าวจะไล่ยาริกาคุยยันนอจิหูสังเห็นจะนามาสูงยิ่งตัวก็เสียยาวนิบจะปล่อยละไว้ที่เขี้ยบ้าเลยเจ้าที่เราส่งยี่นั่นแหละอาม่าแกเอาไปก็อันนี้พี่ลายเชื่อใจกูกันไม่รู้เสียใจมาใจแค่มองมาบูคุยยันนอหูสังก์ไม่ยอมจะเย็บจะไล่ไปหูจีกันอาเล็ตทับกันไล่ไปเฮาเจ้ไม่ยอมตัวเลยที่มาที่ใจเสียมีแต่ไอ้ตัวมารีจะมองมาบู หูจีกันเย่ท้าวกันเจ้าจ้าจ้าฮะพ่อพี่แบบไหนล่ะไปอาจจะจะเว้นไม่เช่นเดียวละจังโฮซ่าบ่เว้นมาจับเช่นนี้ไปแต่เขียนที่กันยาที่เราตัดทว่าไม่สวยนั่นเลยเอาไปก็จะนอนรู้กูตัดติ้งเนี่ยไปอ่ะช่างท้าวตาเรื่อยๆเช่นมีอยู่สักหนึ่งมาละโฮซ่าอ่ะทำเป็นอะไรไปใจเมย์หูจีกันอ่ะกังกูข้ามยิ่งข้าเลยไปเดี๋ยวฉันจะรู้เบี้ยวว่าสิเช่นฉันจะรู้เท่าไหร่ แล้วเราจะง่ากันเลยว่าเต็มไปหมดทุกที่ที่เราอีสิสิเน่ใส่ชาเลสะแบบพี่บุเนี่ยจะเนี่ยง่ารู้จริงเอ้ยจ้ามาเชียงยูบีว่าสนาจาระบ่หูจีกันอ่ะอีสิสวามีเปล่าไรไปอ่ะคือเราหูจีกันนี่เนี่ยเปลี่ยนไปสองตัวมาเชื่อมจ้าไปอะไรที่กูส่งเปล่าไรจ้าตัวเย่รู้รีกูไม่ยอมจีใส่ชาเจมันชีโลมาเข้าเปล่าใช่ไหมตัวตัวเย่ใส่เดียมาอาจารย์สิอาทิตย์ใส่กู อากาศเทพอมาลามเชนลูดินเฮลิปูกาวลีลูแค่อยู่ช้าละจังเพื่อมาเปลี่ยวเวียวว่าท่าไรจะไม่สบายไอ้สิมาวีอ่ะพ่อจะมาอ่ะอุจิกังก์จะส่งเด็กคุบย้อนเส้นฮันเน่ชาวเชะฮันไลจ้ากูเจริญยาบายอากูว่าปารีย้อนเส้นรู้อ่ะพ่อจะมาอ่ะนั่นน่ะเรื่อยไปแต่ว่าคดีที่เนี่ยมีอะไรไปตอนนี้งั้นรู้ตัวเองโฮนันซีไม่สุริกามาลีวะจะขายข้อต่อมาละ อุจิกันก็จะมาเรียนในทางในกลางของขยันไล่ไปเฮ้ยไม่เข้าตัวบ้านนี้บ้าจีใจเมย์กูยังนอนนี่อยู่ชั้นอุลบิยอตัวจะรู้อะไรสิ
We zima the meow, season be like bar. Gomily. A poor wooden banga, gong on yin yip yosu library. To get low, took me, a yeti a gay son, a key to the yari. Key got yalama, to see you, la dream, a little bit like bar. A poor wooden banga, gong on the sunset, ye like yamari. To get low, you tango, Nancy Minga, Benny yaw, key to the little meal. Mean to hit yaw, jobia kalayamla. A pure one, eh? Long one, a pure one, eh? Took bayo domesura. Too long over the yazine. Uzi ganga, kept yap yet yins and laya. A poor ujamaha, a doming, the boza do hane, nin nin satai, don't like barre. Nancy maya, let the mealy to parla, a chain myala ah, tomola barre, maybe purely do up your barre. Tawi may, a little tomola barre, mingle dia tell me. Nebam yaza, thy logama, did you need any tangere, shrilling you, yet I see ma, a show tree bomb yaza, take care of mobala. A poor Ujamanga, do yet ye pit to Mianago, Lanzi like Yamari? Aika, Utsika em Yanaha, Jemma Pietari, a shay yawnine, Dizi Niago, Tiareka, Utsika, Tapienda Seco, Bobasa, Sali Barri. Nelly Amaka, Bosang Yepwe, Sa Ujing O, Louis Wianareka, Luzi Shia, Sinisia to Santa Kushi at the Mune, Louis Go, a drink an ego, Yay Piabi, Cosan Dabai. ပါတို့လို့လေကိုကြီးလူကြီးမင်းတရင်ပြေးဖို့တိတ်တိတ်စက်တွေထားရေကိုရဲ့နော်နဲ့ဟိုစန်းစီကဘင်းစားမင်းစားလေးကိုအတုံးချပြီးတော့အခုပဲတရင်တပုတ်လာပေးသွားတယ်ဘာများလဲဦးကြီးကတော့မနေ့ပြင်ညနေမှာဟိုဘေးနေကိုသွားလိုက်မယ်အနားကြီးဘူးတက်တက်သွားတာလို့ပြောတယ်သူနဲ့အတူကိုရဲ့နော်တင်းနဲ့ဂိုင်းခွဲမှုတုံးရောက်ကိုပါခေါ်သွားမယ်လို့ကြားတယ်ဖြစ်နိုင်ပါမလားကိုကြီး ပါသေးလို့လေကွာအခုကြားရတဲ့တရင်ဟာဦးကြီးကလမ်းတက်တဲ့ခြေလမ်းမျိုးမဟုတ်ဘူးလို့ကျွန်တော်ကျင်နေဦးကြီးကန်ဆိုတာအနည်းကိုရှောင်ပြေးတဲ့လူစားမျိုးမဟုတ်ဘူးပေါ့လေလူဆိုတာအတက်ရဲ့တော့စကားပြောရဲကွာဦးကြီးကဟာအတက်ရဲ့ကြီးတာတော့အရင်အောင်စိတ်သက်တက်ကြောင်မှမရှိပဲကြောက်ညံ့လာနေတူတယ်လူကြီးရှင်ကမချက်ဆက်လိုက်ပါတယ်သူဟာဦးကြီးကတရားအောင်ပင်နေကိုရှောင်ထွက်သွားမယ်အရေးခင်ကိုအလုံးပင်
ตัวเจ้าสาวทางลิมิดีกว่ามาเล่นไงพามีงาลูกพ่อก็ได้เชียร์ใจไหมลูกยิ่งก้าลูกจีเฉยเฉยด้วยซาจะดีฮะแม่กันล่าจังป้ามาวิ่งย่อโยโซจะมาพิวเวยังไม่รอหน้าทางนี้จะไปใช่ไหมวุ้ยกันนี่เนี่ยงาลูกน่าจะใจบุคุยยาร์มามาบุลูกยิ่งก้าเนี่ยมองจังเลยไปพามีรู้เลยอ๋อพามีอย่ามาเลยตัวกูห้องเบียนดีเนี่ยกูต้องไม่สุรา ดูจะคุยกันจะคุยแค่ไหนหรือเปล่าห้องเบียนนั่นใช่ไหมดูจะสาบิตอนสั่งหรือไม่โอ้ใช่กันใช่ไหมเอ๊ะจะสั่งหรือไม่เก๋มาเก้าละลูกยิ่งยังร้องส่งยูเจตัวไว้ฮ่าจะเปล่าละกุยห้องเบียนเนี่ยแต่งแล้วก็มาชินีกันเนี่ยอารมณ์ได้ใครมือเรียนแล้วว่าแบบอยู่ยาวบุลูแต่มาใช้ในมีมูลละไอเนี่ยมาเจ้าตัวนี่เนี่ยตัวเปียวชาวเมืองได้ใครไม่สวยแต่งแล้วก็สิแกยังกันเนี่ยอารมณ์ว่าเจ้าตัวเปียวหวังไม่ได้แค่จะมาบ่ ลูกจีเสงาจังไรไปเขาเดลี่อะไรแบบนี้เลยวุ้ยกันต้องเต้นไรไหมปีเดียววุ้ยกันเราต้องมีมาเก้าหรืออะไรเงาพูดยังไรไหมปีมาแบบเช่นนี้ต้องเต้นอะไรจังแต่เราก็จะกลัวเงาเหมือนชาติจังไม่ไรไหมลิเก้อะไรมาเก้าหรอลูกจีเสงาตัวใหญ่จังสิโก้อาปาที่อยากเปลี่ยนไปเลยใช่ไหมลูกยี่ก็รอแต่บอกจะไม่ใช่ไหมส่วนใหญ่สิ่งที่เช่นนี้เนี่ยตัวใหญ่ก็เปลี่ยนจริงนี่ไป ขณะจะมาลุยกับเจ้าไรไปฉันว่าเราที่กิสาวตีปีอ่ะบอกว่ามันจะเจ้าที่กิสาวนักเกี่ยมาที่กูอาจารย์ชี้กูเสียไหมวุ้ยกันอ่ะจะนอนตั้งแต่เมื่อสั้นๆยังเข้าปรีเอตัวหน้าแบบเช่นไหมน้าพี่อ่ะตอนนี้พี่เอ้โหสังอ่ะมาเอาเหมือนในตอนนี้กูไปยังมาบ่บูพอไปพี่เอ้จะนอนรถตีพี่เอ้ชิ้นเจ้าข้าไม่ยอมไหนพี่อ่ะห้องเมียพี่เอ้กูสู้เปล่าเลยตัวพี่อ่ะที่มาที่ยังมาไม่จางเงี้ยเลยมาเก้าเลย ลูยิกาดูดีซาซาลีแต่เนี่ยเปลี่ยนไปลูจีเชงะเกาหลีเลยไปเขาไปที่กิสาวงาเล็ดจุ้ยไม่ไหวที่อ๋องาโรนี่เอาที่อ่ะที่อยากจะที่มานี่แกยังเลยไหมไม่นี่แกว่าละลุยลุยิกาเกาหลีไปเอโกอีเวนี่แกว่าจะน้าห้องเบนี่อ่ะวุ้ยจีกันยังเสียงอ่ะข้าก็ข้าก็ชาวบุญย่อบางวันจะนี่ท้าวว่ากังเอาตีที่อ๋อเกาหลีแต่นี่แกว่าจะน้าไว้ตอนไรไหมลุยิกาจะน้าไปดูข้อต่อมเลยไม่ใช่จะดูข้อต่อว่า
我只敢阿罗。都个破机，我真抱怨，都也得买，都你家马二走也，狗也闹这，好生也，不要赶快木东要也靠到里面。刘金生啊，叔叔啊，北面啥里来要，北部也得人呀，不要变来办。刘一哥，去张家身上看为你吧。他说：“爷爷，对了，我只敢抱怨，阿龙造谣不好了。”好的，这片真的啊，真钱耶！包真的，包几两的我看到没？狗爷真的留的冷冷的么啦？啥玩意？我如不给啥是妈妈不？是也留的不包的？爷爷啦，没弄好没的嘛，我只敢我这卡的呢。门老张白白嫩嫩，都得么是姐？没弄再皮嘛，提早来做皮路，我只敢没对不所以呢，那白嘛别的那姐姐真没说，没得包包找我了没？谁家娃鬼？这哪把米什么带嘛娃？你做着老娃不泥娃呢？刘姨家爷爷问我的这边来办。刘金生啊，都愿意撇都愿来过，阿爸的亚文手干茶来办了嘞。后面别年嘛撇办嘞。后面的大爷，刚硬别嘛，三五包亚的撇别嘞，伢真这样，等待等待呢，内蒙、内蒙的更省略，把个里边吉林大洋拉巴里办嘞。台南大理的拉比物业林阳啊，后边比那个蜿蜒石块深深的耶，长对面的白马是耶，树根里呢，蓝色果子啊，大叶石皮烧个山的耶，面边这几个每一年偏不差的路，这面也都帮着个站着大叶石板的，把文字的古老话，这看的也嘛，两个嘴，两不讲呢，湿湿的呢。哦嘿等下来了，那三把单嘛，全部这么是呗，不过你大叶拉把你办的。后面比你看了，只有比这比老马是南面的阿龙马，北边的比老个乐意，阿大爷从阿喇叭从，人家么是走南面这块皮包的，包了来是了，哎南面啊，大爷老个这块龙啊，龙王么摘开牙齿的南面一片，单买茶的南面这块皮的长没皮包的。后面那些中正面的白马，这是的，他看见武器跟人半片山一起了，谁看来幺人呢？就变木马变身茶的，骑马的杀乌鸡的皮包的。再问呢，前几只马是的，看伢的山一起哈，中正面白狗面拿木茶包的，山一老鸡的老白马咯，而且阿娃他刚来的特别呢，这是的，着急的哭是呀，而且着急呢，山一老鸡狗面马的前几有人呢。搬家干也差完嘞，这边留意哈，三爷子也没来没干事，这边的兵帮忙，帮俺家在那个人得耍送礼完嘞。老妹儿哦，刚也别忙嘛，这皮皮明天再开完嘞。啊，这样嘞，这搞哪个小张嘛皮包嘞？啊，够整体，五几个呢？要是怎么睡吧？五几个哈？要要没钱赚，娘说老张那边，他送的丫头一张包包拉拉张，啊，可了老张那边不没了，刘姨家有啥茶来摆？刘姨哈，刘姐说呢，谁先摘面茶也谁先摘。吴姐跟着要，后边那个喇嘛对着谁朝娘老张不转？吴姐跟也一般皮三眼睛真我，就真要是个扫描那张面皮摆。都要来吃嘛嘞？都要那边做茶店的那个一定该茶话嘞。刘爷那匹马嘞，长得看胖真了哈，都也上大水沟，一定受尴尬。人家说长苗只修炼泥巴，来也这匹马，刘爷努力皮扎的，走了我站起来，单龙抱着怒哈，阿毛尼马，人家估计谁敢比，一定上你家玩的。阿半边山人子也抱着马肉，打十扎抱几年呀，都也打十扎个一定敢上啊，上苗嘞是吧？刘姨啊，都要留一个，你要查查房啊。阿龙在查边，阿龙没阿怪死老娃的。这个老大屋子干哈？阿半夜三夜那个要死老娃个。白龙你那嘛，出的龙庙多怎么死啊？阿怪死死，你要有查怎么去办的？屋子干那都，但他妈的，白老白拉几个木。刘姨，刘姨哈，我也阿不奥偏不要玩查怎着？白龙嘛，可敢出的龙庙不阿怎么死吧？再不不也再开呢？你比划搬山呀？阿怪谁拉巴倒嘞？妹妹瑞沿途撇着，水灵用尴尬，武器干的单的马瑞，一口见地，二一个保姆拉进下，身上也刻的别的哪位撇白。反正了啊，人得说清早上山里呀，长大被撇了，娘娘你我的路撇拉歪。阿够了，不露脸。反正了啊，连单都做呢，来没完。刘姨个来几来？
bao le. Hu ji gan ti ya ti nya ro ma la ro bu lu chau sei ye ma ti ni. A ko la go bu lu tamo ya le. Hu ji gan ma la ro le, ba pye le. Nga ro ri toa ya la ya de twet, ne ne pe man na we shi ma bo. Pan chen lo ti ya ga sai pye le pye ne, pyo su lai ya, lu yi ga ne tai lai ba de. Time, Luiga, Nete, Yosu Yavimele, Tuya Sitemaro, Woodsikano Osuga, Guyano Nipiatu, Yu Tanga, Drugo, Lane Le Piazan Lalu, and Nanga Tania, Tene Mivari. Tekelo da, Guyano Ni, Hosanga da, Lane Le Piabi, the Dimbezin Tabaga, Aku, Luido Atiniha, Akuka, Yantu Centauri, Townsau Dego, Joe and Mibi Pietazao, Alon Diamabi, Soyensia Gauni Atinigo, Yashi Navy Pietza. Luyi Jamie Lai Bari. Toya ma Luyi ha, ayo sepia jem shibao. Shueling yon ye da ye, ganjo di pia de. Hu ji ga ha, hong bin nego alama. Lang hi de tao, deni yama shi ye, sa tao sai deni yago, wen yam sa tao ni ha zang, nao za chen le pinai mare. Ta zang me Luyi ha, song le sa ne, sa le song sai ni bo, song pia lai bari. Ae ting ma me, mi kwa tan ni go, show di ye za la yare. Luyi ye kanago ha, second ye de chet, don da bari. ตัวญาละพัวเรมาอัปยาไล่ถิดทาริดาเปญณะชางยิอะยุโกคัดตินตินสุกไกไล่บาริเตเปญถิดพยามาชิเยเตยะเตไกนี่เหล่าช้ามาซูราจองอะเตกูเปญเปญเปญไม่ชูเยเปญญีนีไล่บาริญีกวยอะญีทาติซีปอลาบาริไดเมเตเตกวยกวยเมญยาติบาวไอ้นาวตะซองเดียวกะซันตะลาบีจันเวนตะกากูพ่นนี่ตันจ้ายาบาริ นอกจากเฉยเนี่ยอึดมาเป็นจีมาริเมียนชาวกองเสรีอลုံเป้เมียนทาจีตะซีหาเมียนกวยมาปอลาเก้บาริเมียนทาจึงก็ปอลาได้ลูกฤโกลงว่าบ่เมียนตื่นไหนเนี่ยอลုံเป้เมียนทาตะเซเมဖြစ်ပါတယ်เมียนทาဟာစိုင်းအရှိဝင်ဝါမှာစိုက်ကက်ရနာထားပါတယ်ချက်ချင်းပဲเมียนทาနောက်ကဂိုင်းခွဲမှုတုံးဥကပေါ်ပါလိမ့်မယ်စွာခုံစမ်းလိုက်ပြီးတော့เมียนทาတကားကိုဖွင့်ပေးလိုက်ပါတယ် เมียชาบอกกับปฐมาอุสงสันลาตัวอูจิกันเหอกูผิดตัวอโพอูจันปองเป็นဖြစ်ပါတယ်အဲ့နာอูจิกันရဲ့တမတ်တော်ဆက်သူတွင်းနေကြမာအောချက်ကစင်တလာခဲ့ပါတယ်ရချိုင်းရဲ့နောက်ပိုင်းတကားတွေကပိတ်ထားလျက်ပင်ရှိပါတယ်လူကြီးဟာတကားဝင်တာပဲလေခန်းစည်းစရိကာယံထားပြီးတော့အထဲကိုမမြင်ရတဲ့မြင်ထားတွင်းကိုပင်ဂယုတစိုက်စိုက်ကြည့်နေလိုက်ပါတယ်သူ့အနေနဲ့ ဘလို့စတင်လှောက်ရှားရမယ်ဆိုတာကိုစဉ်းစားချိန်စားနေရင်အသင့်ပြန်ထားလိုက်ပါတယ်။ဂိုင်းခွဲမှုတုံးရောက်နေသွေးနေတာမအော့ချာပဝင်းစင်ကိုလေပတ်ကြည့်ရှုလိုက်ပါတယ်။အဖိုးကဦးတန်ပေါင်ကဂိတ်ပါဝါစီကိုဦးတီရှောင်းလန်းလိုက်ပါတယ်။အဲ့နောက်သူ့ရဲ့ရံပတ်အိတ်အတွင်းကနေကြီးမားရဲ့ဓာကြီးတစ်ချောင်းကိုထုတ်ယူလိုက်ပါတယ်။အဲ့ဒီချိန်မှာပဲလူကြီးရဲ့စားပွဲတွေက จีจ้าจ้าทมะลากูโซเรตัวอะมองเยอะจิงกะนี่เล็กคะเน้งคงจ้าไล่ไปอะพออูจันปองเยเลเบ้งโกจ้าเน่ฉอกจ้าไล่ไปมะลุ่นเน่ญิญญิณีไล่ลากูกะอะเม่งไปไล่ไปตวยนี่จ้ามาออแจ่เยละตะบะกะรอตวยเยค้ามาเฉยเซ่ทาเยตะยูบ่อยอกชิตวาไปผิดไปตันลงเยตะลงกะชุติเยลิ้นเป็ดลากามาออแจ่เยจ้าเยโกถีมันตวาไปมาออแจ่กะเล็กกูกะมังกะเน่เปลี่ยนยุบเต็มไป ไอ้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 ไอ
Alang nanda di, cewa cahai jah. Asyik dah dia cahlo. Pihpih ni ni yang dekalo no. Dia cah meluju ni. Kamu orang nama sah jin ni tu rika, amiaji be. Panjang lang ye amengo, shuliyong kain dari alang ka lain aja. Tu ye apoi wni ni, panjang lang ka, elu sah jin lu sah jingo, lu ye ka tapo macam be mele, belum mau macam ni no bau. Tak jang be. Lu ye ha, tu korang be, bau yang uzi ram elu sampai ka. Bongong ni ye tepian boga, cakane kongsan la bai. Lu ye ka, ni ye cak naku juga dah biar. Tapiango atin binga, ya cama kayaan cari. Bolai ka zago, sekene swipe lai bai. He? Lu ye ayah dan dua bai. Alang bai ni ye cari ma, betul ma bersih bau.
ตัวเขาตีจ้าสักก็สั่นชาบาลเลยหูจีกันฮะโจเดนเชมีตีสิกาช่างชดต่อไปสุราลุยอับยีลาสันนานิมีไว้ไอ้ใช่ไหมตัวเขาเนี่ยก็จันทร์คู่เวลาไว้หูจีกันฮะกูยาวสิลาเลยมีอาชาโกเชียบเพียบตาสิลบีน่าจะมีอาชาดีสิเนี่ยไล่ลาบุสิเซนท้าจันลีลาลุจอมีเซนเชบาร์ลุยเราลุซูมาเจ้าเล่าว่าจันทร์ฮะ สาวๆบางก็จะไม่ว่ามาได้สิบองค์ก็สั่งจีนี่แกไปคือมีชาวบีมาวิ่งเหยียบสีลาตุรีเดียมาจันทร์ที่ยามาป่าวิ่งเข้าเอาถ้าเป็นเสวยบอดได้สิมาเสด็จจ้าป้าจีเลียงก็เส้นได้เอาสีนี่ไปแล้วเราเสวยสีกันเหยียบกูพิจิตรเนี่ยทำไมพิจิตรวะเลยไม่มีอะไรเทมาเอาสีนี่ไปถ้าจังเป็นสีกันเดียวเราจะมีชาวเดสีเนี่ยเอาสีลาบีมาเลยจุ๊บปุ๊บเสียมาสีเอาเปล่า ลุงเอกไอ้เลือดต้องเต็มไปบ่อยแต่แม่พี่ตุ๋ยอะไรไม่มีอะไรเจ้าอยากสิหนีไปถ้าจังไปอุ้ยสิกันเดียวเราจะมีอะไรที่สิ่งนี้อยากสิลาบีไปเลยใช่ปุ๊บจะมาสิบ่าวเลยลุยก็ต้องเต็มไปบ่อยลุยอยากไอ้เลือดสนามไปอันนี้ไงใช่แต่ตายยาตัวเดียวพี่ตัวไปอ่ะพ่ออุ้ยจะมาไม่กูเลยก็อุ้ยสิกันมาเลยลุยก็จะมาขัดใจสามมีอะไรไป ใช่ไหมอ่ะพ่อจะมองอ่ะมาพี่เว้ตู้จิกาเป็นเสด็จเดินไปท้าบ่ายลุยอยากเปลี่ยวมาเลยก็สามสิบเลยอุจามาพี่เจ้าก็พี่สมัยสุรากูลุยก็จะสาท้าบ่ายถ้าจังลุยฮะแล้วเจ้ามาแก่ใจท้าพี่กูเลยไปกับสามีตู้ยังขนาดกูมาอ่ะจะไปกูเลยก็มาอ่ะใจเลี้ยงกูท้าพี่เนี่ยชาวไรบ่ายหัวใจกันมาเลยมาอ่ะใจกันมาพี่บ่าวลุยก็ แล้วพนักเจ้าอาเนี่ยเชื่อไรบ่ได้จ้าพี่ยี่ชมยี่ที่พี่รีฮะมาอ่ะใจเลี้ยงเนี่ยกูสำหรับลูกชายมีสูงเห็นตัวบ่ได้มาอ่ะใจก็อ่ะเนี่ยขัดจุดจุดเลยเอาให้ไรดีไอ้เนี่ยมาเนี่ยเรื่อยตุรีก็อันนี้เงี้ยสุดทรมานบ่ได้หัวใจกันมาเลยลูกก็จะมาสอนทำไมไม่มีอะไรบ่ได้ใช่บ่ได้หัวใจกันฮะตัวจริง เช่นเดียวกับพี่ลาลูห้องไม่เนี่ยแต่มาเราจีซีมาเว้นพี่เอาปูไปเก็บไว้มาเอาใจก็เจ้าอาลาเนี่ยพี่ไล่ไปลุยฮะหัวใจกันจะเอาไอ้ลูกก็กางเงาโชคฮะท้าพี่จินสุราเฮาบ้ามันลาลูแต่เนี่ยเอาเวลาเองหัวใจกันยังทำไมพี่ตู่มาเอาใจยังไม่น่ากูตีจ้าสาวใส่จีบีอาเก๊กจีชูไล่ไม่ไปไอ้ลูกจีชูไล่จ้ามาเอาใจยังไม่ลงเนี่ยฮะที่เนี่ยนี่อาจ้า มาเอาใจฮะเล่นเล่นเยอะสุดจะไม่ใช่บุลูจุยไล่ไม่ไปตัวจริงตีตัวเองเฮาล่ะเฮาเฮาเฮาไปพอรู้พี่ตาเลยที่นี่ย่อพอรู้ชื่อเลยยังยังเจ้าสังวะเฮาเฮาเกี่ยวะพอรู้พี่ตาเลยสุดหรอมันพี่เขาจะบุแล้วจะว่ามาเลยเสียวที่แกตีเล่ตัวเองจะเข้าลงในพี่แน่นี่อะไรเนี่ยแต่มาเราเองก็เชื่อพูดอะไรหรอบ่มาเอาใจเดียวเจ้าจะเล่นอะไรเนี่ยจะเจ๊ไม่เป็นพี่ไล่ไป ลุยก้าอุจิกันจะยาไม่มีรถเล่นชนในมหาวิทยาลัยก็ไปก็ตัวดาตุที่สองตัวเองก็ไม่รู้สิ่งที่มาจะเป็นจะมีอะไรไปตัวมาเอาใจเลี้ยงมีมาเท่าใจท้าพี่กูจะเลี้ยงเด็กไรไปไอ้หน้ามาเอาใจกูเป็นสั่นสิสิมีอะไรไปท้าพี่อุจิกันกูไปทำอะไรสิมาจะน่าเกลียดเลยไปเอาตัวกูยันเอาเจ้าหัวสังเอาไปมาเลย ห้องเปลี่ยนดีเนี่ยก็จะต้องทำอะไรสิพี่เจ้สิ่งที่ทำอะไรสิมาวะหัวสังก์ก็คือตัวน้ำมาสั่งจะหนีไปลุยเย่ไม่กูนี่กูตัวนี้จะมาเอาใจก็เจ้าสาวแม่ใจพี่สุริยากูจุ๊ยอ่ะพ่อจีหัวจะมองก็มาเอาใจกูอาทิตย์นี้จะลงนี่เนี่ยใส่จีไหลไปช่างจะเปลี่ยวสู่ไหลไปเฮ้มาเอาใจไม่อยากจะรอตั้งที่เก่าในเก่ามาแล้วกว่ามาเอาใจก็ ไม่เปลี่ยนเปลี่ยนไหลไปอุจจาระบางอย่างที่ไหลไปเจ้าตาคือเหลืออันนี้เพื่อนเยาว์สุ่ยเจ้าดูการจะมาหาคือจริงมาป้าพี่ตัวไปเลยสุระขมยาเยี่ยมีอะไรมาเอาใจยังสกัดจ้าอุจจาระบางอย่างภาษาหาไปตัวไปมาเอาใจก็เสียเปลี่ยนไหลไปน้าพี่อ๋อเจ้าเอ๋หรือเปลี่ยนไหลเจ้าแต่ดูว่าตะเคียนจิ๋วตัวตาไหลไม่หรือขมยาจริงอะไรอุจจาระบางอ่ะมาเอาใจก็ปูจีจีไหลไปมาเอาใจ เป็นสกังเต็มใจหนีมาละเจ้ากาลูกอันลูกย้อนในเยสุราขมยาหนาเลยท่าวะประตูมือสูกูตะกูรอน้ำย้อนตาจ่าไว้งาตะกูยิ้มใส่บุกว่าตาโซยิ้มปาพี่ลูกขมยาด่าได้ช่างหูลูกไม่อยู่ที่อะไรกูตะกู
กูมันนั่งยิ้มสิเนาะที่อยากจะเที่ยวเขามีลูกอยู่ตั้งหนึ่งปีมาเอาใจก็คัดดีๆเนี่ยเปลี่ยนไปไปกูจะมองยิ้มยันหนาสุดที่ยังยืดตัวไปตัวมาเอาใจกูสั่นเล็บย้อนสูงจมอยู่รอไปลูกยิบกูเลิกกาลูกยิบกูเข้าสู้สู้จริงเนี่ยแต่เช้าจีไรไปที่มาลูกยิ้มไม่เนาะกูรู้จริงจริงหนูฮะ ที่เราพันจะเล่าเนี่ยผู้บ้านจะเสียใจเสียชอบจะขายมีอะไรที่ดูอะไรไหมที่เราไม่เชื่อในสมรักเนี่ยเราอยากจะก็แสดงให้ฉันเลยจ้าวะไม่รู้ที่นี่อะไรที่เชื่อชอบตัวจ้าแต่เชื่อที่ข้านี่เนี่ยไม่รู้งาคุณอะไรไหมอุจจาระงาลีตันแค่อีเนี่ยคดีดีเยอะสุดเลยไปภาษาพิธาจ้าลูกยิ่งก็เจ้ามาสอเอาเหตุจำยังไรไปไอ้หน้าตัวลีน่าสอเส้นสากันเวนิบาร์เลย ปริตามยาชิอากูตินเซปินีสายเสียเชื่อมาเอาเย่แต่เราก็เอาเช่าดาวงสั่นแล้วอภัยกูทีมารักคิมอนาดิมันชนียานีตินเซปิโอมามูปริตาดีก็มีไม่เพียงสามโยบิโออาบินาสมาอุโนน่าเสียอาบิเกจาริคิมอนาดิมันชนีปริตาอาลังโอเจสุมยาจามาริ